హలో ఆల్. మీ పిల్లలు జలుబు దగ్గుతో బాధపడుతున్నారా? ఎంతటి తీవ్రమైన జలుబు దగ్గు అయినా ఈ ఒక్క చిట్కాతో పారిపోతుంది. ముందుగా పావు స్పూన్ నెయ్యిని వేడి చేయాలి. ఇప్పుడు 2 లవంగాలను ఇందులో వేసి 15 సెకండ్ల పాటు వేడి చేయాలి. ఇప్పుడు ఆ లవంగాలను వేరు చేసి నెయ్యిని గోరువెచ్చగా ఉన్నప్పుడు బేబీకి వీపుకి, చెస్ట్‌కి, అరికాళ్ళకి మర్దన చేయాలి. చాలా త్వరగా ఉపశమనం కలుగుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.